បាទគេជាកូនរបស់ខ្ញុំតើខ្ញុំត្រូវធ្វើអ្វីខ្លះទៅចំពោះគេហើយ បងដេនបងលើកដាច់ទេបងហើយចាំគិតបន្តទៀតដើម្បីកុំឲ្យវាសុខស្មាញខ្លាំងពេកអើយអញផឹកកលែងឆ្ងាញ់ដែរបើឥឡូវនេះអញពងស្មុកស្មាញដល់កនេះហើយអញមិនដឹងថាត្រូវដោះស្រាយយ៉ាងណាទេអើយបងរឿងបានកើតឡើងទៅហើយយើងដោះស្រាយតាមដំណើរទៅអើយបើអញដោះស្រាយបានណាអញបាច់ហើយមកហើយហើយឥឡូវលុយវាគ្មាន1រៀលហើយជួយក្រាញ់មើលយើងត្រូវដោះស្រាយមិនហ៎អូយបងខ្ញុំនឹកឃើញហើយបងឯងទៅលាងឡានមួយខ្ញុំអញ្ចឹងអើយអញទៅលាងឡានមិនកើតទេអូបងនឹកឃើញហើយអញ្ចឹងបងឯងទៅអាយ៉ាឡានហាងកាទៀវមួយអញ្ចឹងអីដែរហើយអាយ៉ាឡានមែនខ្មាស់គេហ៎អើយលាងឡានក៏អត់អាយ៉ាឡានក៏អត់ហើយចង់ធ្វើស្អីអញ្ចឹងអូយបងខ្ញុំនឹកឃើញហើយបងឯងទិញតារាបានច្រើនហើយយកទៅលក់ឲ្យបងស្រីខ្ញុំអញ្ចឹងមិនដែរបងអើយសិតទៅរឿងអត់ប្រយោជន៍ចាហើយគាត់សួរខ្ញុំឲ្យខ្ញុំកាត់ទៅហើយខ្ញុំខុសទៀតបងឯងជួយខ្ញុំបានអត់ជួយស្អីបងណាកំពុងតែពិបាកចិត្តចង់សាប់ចង់ហួរទៅហើយព្រោះថ្ងៃនេះបងសុកស្វែងជាងឯងទៅទៀតតែបងក៏នៅគ្រាន់បើជាងខ្ញុំដែរខ្ញុំឥឡូវនឹងត្រូវការលុយបន្ទាន់មែនបងដើម្បីយកដោះស្រាយថាបងអាចជួយខ្ញុំបានអត់អត់មានទេសំមុខឯងហីនៅរៀនសោះសុកទៅឲ្យមានប្រពន្ធមានកូនឥឡូវទឹកឡើងដល់ច្រមុះហើយគ្មានអ្នកគេជួយអ្នកគេទេបងឯងក៏គ្រាន់បើជាងខ្ញុំហ្មងដែរនេះរៀនសោះចេះមានសង្សារដែរមែនបងមានប៉ុន្តែបងមិនល្ងងភ្លើដូចជាឯងទេតែផ្លត់ឲ្យមានកូនមានចៅស្អីបងស្រឡាញ់គ្នាដល់ចិត្តនឹងចិត្តពីមានទៅខុសស្អីធ្វើម៉េចបើខ្ញុំជ្រុលជាមានកូនទៅហើយខ្ញុំដឹងថាខ្ញុំនៅក្មេងមិនទាន់ចេះរកស៊ីអីប៉ុន្តែឥឡូវវាជ្រុលទៅហើយខ្ញុំមិនដឹងធ្វើម៉េចដែរឥឡូវស្អីវាហួរអស់ហើយជាលូកភ្លើងត្រូវតែលាកអញ្ចឹងពេលសបាយតែឯងដល់តែពេលពិបាកតាំងមកអូគេអូឯងឲ្យទៅជួយឯងបងឯងបើថាមិនជួយខ្ញុំទេបែរមកជន់កបន្ថែមទេចុះឯងមកភាសាជាមួយបងទៅស្អីខ្លួនឯងដឹងហើយតែថាបងតុកសិចដែរបងមិនតដោះស្រាយខ្លួនឯងរួចផងមានពេលណាតែគិតរឿងឯងចេះចងឯងស្រែកខ្លួនឯងទៅបងឯងមិនដេញខ្ញុំទេបងឯងគង់មានថ្ងៃលឺខ្ញុំទៀតហ
មានអាម៉ាក់ទេតែអាចជួយខ្ញុំបានម៉ាក់មិនទាន់បាននិយាយប្រាប់ទេតែមិនអីទេណាចាំម៉ាក់ប្រាប់ឲ្យណាម៉ាក់ម៉ាលីម៉ាក់ចង់និយាយរឿងមួយជាមួយកូនណាម៉ាក់មានរឿងអីកូនកុំខឹងណាចាកូនអត់ខឹងទេម៉ាក់ដេតហ្នឹងគេវាទៅស្រឡាញ់កូនគេម្នាក់បានកូនមួយហើយថាម៉េចដេតដល់វាមានកូនហើយម៉ាក់លោកឲ្យលោកហេតុអីក៏មានរឿងទួនបែបនេះម៉ាក់ម៉ាក់ក៏ភ្ញាក់ដូចគេធ្លាក់ពីលើចុងថ្នោតអញ្ចឹងម៉ាក់ក៏ខ្វល់ខ្វាយចិត្តដែរកូនណាយកូនវាធ្វើឲ្យម៉ាក់ដំបៅទ្រូងគ្រប់គ្នាតែម្ដងខ្ញុំមកកំពុងតកង់លុយថ្លៃបងថ្នាំនិងធានារ៉ាប់រងរបស់បងវ៉ាន់ណាមួយត្រូវកាត់រឿងលាក់រៀបការទៀតឥឡូវនេះដេតវាមកអំពើទុកបែបនេះតែខ្ញុំដើរទៅតាមផ្លូវណាម៉ាក់ក៏ខ្វល់ខ្វាយចិត្តដែរកូនម៉ាក់មិនដឹងគិតធ្វើយ៉ាងម៉េចទេម៉ាក់ក៏ប្រាប់ដេតដែរតែដេតមិនតបតអីទេបានត្រឹមតែនិយាយថាមិនដឹងធ្វើម៉េចទេបើក្មេងវាបើកភ្នែកឲ្យកន្លងទៅហើយនោះវាមិនដែលនៅស្ងៀមណាក្មេងនោះវាកាត់ចេញមកបានទេម៉ាក់ស្អីគេមិនទាន់នឹងចេះរកលុយបាន1រៀលផងឥឡូវមកមានកូនមានប្រពន្ធអីទៀតអីតើបានស្អីទៅចិញ្ចឹមគេម៉ាក់គិតថាខ្ញុំនេះជាស្ថិតកែនងព្រេងមែនបានជាវាដើរបកបញ្ហាបករឿងឲ្យខ្ញុំបែបនេះតើរាល់ថ្ងៃនេះវាដឹងថាខ្ញុំនេះចិត្តស្លាប់អត់ពេលដែលទឹកចូលច្រមុះខ្ញុំម្ដងតើមាននរណាមកជួយខ្ញុំម៉ាក់មាននរណាមកជន់បលិចទេកូនអាណិតម៉ាក់ជួយដេកផងទៅណាកូនជួយប្អូនផងទៅណាកូនម៉ាក់សុំវល់ណាម៉ាលីដឹងច្បាស់ណាស់ថាកូនស្រីឈឺចាប់ទាំងផ្លូវចិត្តទាំងផ្លូវកាយពួកវាគ្មានកើតអីទេតែខ្ញុំចង់បងជួយចេញថ្លៃសាលារៀនឲ្យក្មួយទាំង3ផងមួយថ្ងៃពួកវាចំណាយច្រើនណាស់ខ្ញុំមានការពឹងបងបន្តិចបងជួយផ្ញើលុយមកឲ្យខ្ញុំ$1000មកខ្ញុំចាយលុយអស់ហើយបងស្អីគេចាយអស់ហើយម៉ាក់មានរឿងអីនិយាយចូលសាច់រឿងទៅបងវ៉ាន់ក៏កំពុងចាំខ្ញុំតែចង់លោឡាផ្អើគេផ្អើឯងហ្នឹងអញ្ចឹងក៏អញ្ចឹងទៅចុះណាយាយសនគាត់នៅស្រុកកំណើតជាមួយយើងហ្នឹងពេលនេះគាត់ឈឺអត់លុយអត់ទីពឹងហើយគាត់ក៏មកសុំលុយកូនយកទៅទិញថ្នាំមើលជំងឺជួយគាត់យកតែបង់ទៅណាកូនណាខ្ញុំមិនមែនជាតុកតាសម្រាប់គេលេងតាមអំពើចិត្តដូចជាបងទេហើយខ្ញុំក៏គ្មានអារម្មណ៍ទៅរៀបការជាមួយជំនួសប្រុសដែលខ្ញុំមិនស្រឡាញ់ដែរខ្ញុំធ្វើអ្វីដើម្បីខ្លួនឯងកើតមកមួយជីវិតបើធ្វើអ្វីដើម្បីអ្នកដទៃព្រោះធ្វើអីដេតហ្នឹងគេវាទៅស្រឡាញ់កូនគេម្នាក់បានកូនថាម៉េចដេតដល់វាមានកូននឹងបងប្អូនកូនសុខចិត្តបូជាយុវវ័យរបស់ខ្លួនដើម្បីរៀបការជាមួយប្តី
តែមានអាយុស្មើនឹងឪពុកលះបងប៉ុណ្ណឹងហើយនៅតែគ្មានសេចក្តីសុខទៀតមើលតាមសម្បកក្រៅគេថាកូនមានសេចក្តីសុខណាស់ព្រោះមានប្តីជាអ្នកធូរធារចង់បានអីក៏បានតែធៀបពិតវិញកូនស្រីគ្មានថ្ងៃណាសប្បាយទេពុនរឿងមួយចូលដល់រឿងមួយមិនចេះចប់ព្រោះតែប្អូនម៉ាលីអើយអញម៉ាក់សុំទោសណាតែធ្វើបាបកូនមិនជប់ចូលបែបនេះណែលុយថ្ងៃមុនណាឲ្យបងសុំទោសពួកបងយកលុយទៅដោះភុនតែឥឡូវនេះបងសុំបានខ្លះហើយគឺសុំទុកសម្រាប់ឯងហ្នឹងណាយកទៅប្រើប្រាស់បានហើយណាយកទៅមិនយកទេហើយមិនចាំភឿនគេថ្ងៃមុនឯងត្រូវការខ្លាំងណាស់ណែយកទៅក្បាច់ក្បោអីច្រើនពេកខ្ញុំឈប់ចង់បានវាទៀតហើយមកចឹងមិនចឹងហ៎ស្អីវាហួសពេលហើយបងឯងដឹងហ៎អាលក្ខគេចិត្តការចោលខ្ញុំហីខ្ញុំយកលុយបងឯងឲ្យបានធ្វើការអីទៀតចាប់ពីថ្ងៃហ្នឹងទៅបាច់ឈប់ខកពីខ្ញុំទៅភឿនមិនឯងធ្វើជើងដាក់បងហ៎ឯងមានដឹងទេថាទៅរំតបងសល់លុយបានប៉ុណ្ណេះតើបងទៅធ្វើអីខ្លះបងខំស៊ីអត់ស៊ីឃ្លានទៅរកការងារធ្វើបន្ថែមទៀតដើម្បីសុំលុយបានខ្លះយំឲ្យឯងតែឯងមើលអត់ឃើញទេឯងបែរជាខឹងឯងមើលងាត់អាបងអញ្ចឹងហ៎ហ៎ខ្ញុំឈប់ពងថ្ងៃទៀតហើយអត់ពីខ្ញុំម្នាក់ទៅបងឯងប្រហែលជាបានធូរហើយនៅមើលពួកវាឲ្យបានល្អទៅចំណែកខ្ញុំមួយបាយមិនខ្វល់មកខ្ញុំទៀតទេអត់ទេភឿនអត់ទេទៅអូនភឿនគឺតំតែឯងអូនណាភឿនគឺទៅចឹងភឿនតំតែឯងអូនណាភឿនភឿនគឺកំទៅសុំមកកំទៅគឺដំណៃកំទៅឯណាបងសុំមកអូនកំទៅឯណាអូនណាកំទៅឯងបងជប់ធ្វើអញ្ចឹងទៀតហើយបងសុំទោសណាភឿនណាបងទៅមែនអូនទៅរស់នៅណាបានលុយណាចាយហើយបានអីហូបបានលុយណាបងសាឡាកុំទៅអីណាឥឡូវបងសន្យាចាប់ពីពេលនេះទៅអូនចង់បានអីក៏បងឲ្យទាំងអស់ណាឥឡូវចង់បានអីប្រាប់បងមកបងឲ្យបងសុំវល់កុំឲ្យតើអូនទីពីផ្ទះណាអូនណាកុំទៅអីណាពឿនណាពឿនកុំបោតឲ្យអូនឯងទេកុំទៅមកដល់ទៅទេណាកុំទៅអីមកសុំមកណាដៃខ្ញុំកុំទៅភឿនអូយ
ខ្ញុំខំទៀតហើយខ្ញុំខំទៀតហើយមិនកាច់ជើห้ามอมจนห้ามอมconห้ามอมvô mới đấyបងហើយបងសុំទោសបងតែបងដែលធ្វើបងបាក់ចិត្តរហូតឥឡូវបងនឹងកំហុសឲ្យបងណាបងសូមបងអាណិតជួយសង្គ្រោះក្មេងបងណាព្រោះពួកខ្ញុំនឹងពីរអត់មានលទ្ធភាពចិញ្ចឹមវាបងជួយខ្ញុំផងណាបងណាបើដឹងថាខ្លួនឯងទៅមិនរួចចឹងមិនក៏នាំគ្នាបង្កបញ្ហាអញ្ចឹងប្រៃប្រពន្ធខ្លះគេការ 4-10 ឆ្នាំហីគេមិនទាន់នឹងហ៊ានយកកូនផងព្រោះខ្លាចអញ្ចឹងកូននេះមិនបានល្អហើយចុះឯងនេះចេះរកស៊ីអីរាល់ថ្ងៃនេះចេះតែម្យ៉ាងគាត់គឺលាដៃសុំលុយពីបងឯងធ្វើអីតាមតែបើចិត្តខ្លួនឯងទេដល់តែពេលឯងមានបញ្ហាឯងតម្លែកគេគ្រប់គ្នាពួកគេខ្វល់តែពីកាពះខ្លួនគេមានរឿងដោះស្រាយខ្លួនគេដែរគេដោះស្រាយខ្លួនគេមិនអស់ផងគេមានពេលណាទៅគិតដល់រឿងឯងហ៎មួយថ្ងៃចេះតែចាយបើរលួយចូលផ្ទះវិញគឺគ្មានទេឯងធ្វើឲ្យបងឆ្អែតដល់កទេឯងគិតថាបងនេះមានពេលតំណេនណាស់អីគឺគិតតែរឿងរបស់ឯងឯងមែនទេពេលនេះឯងតែបង្កបញ្ហាឯងតែដោះស្រាយខ្លួនឯងបងមានរឿងដែលត្រូវដោះស្រាយខ្លួនឯងដែរបងទៅហើយបងលីណែបងជួយក្មួយបងណាបងវាក៏ត្រូវជាសាច់ឈាមបងណាបងណាត់វាណាបងណាជួយក្មួយទៅបងស្រីខ្ញុំនឹងសន្យាថាខ្ញុំធ្វើអញ្ចឹងទៀតហើយខ្ញុំនឹងទៅរៀនទៅសូត្រឲ្យតែបងមេត្តាជួយចិញ្ចឹមកូនខ្ញុំលែងដឹងលែងលឺទេឯងអ្នកបង្កើតក្មេងនេះមកឯងអ្នកចិញ្ចឹមខ្លួនឯងទៅNhiên mày đấy ok đấy Khôi lấy sân đấy mẹ này Khôi á Tiếng thua đó cô này con sẽ Dưỡng cứ chừng mình đừng khăn đi ở quay để khăn ai chơi bán á khăn đi con sẽ chui chẳng hay sẵn nang á đều ta mê cốt á lộn vô pro mày sẵn nạn nơi nữa của ta khăn đi đăng ai chia sẻ chân đất bao đầu ta mê cốt á mà khăn đi pâng á vậy chẳng mấy của anh chạy tranh với tiền chẳng
Nơi ta kia miên hướng chờ nó chiêng đăng ấy bó giấy kia miên cho lùm yên sẵn bố ôm sma kia tôi chết mau là hô đây cho mà kia đã chết chơi mà nó nơm này ấy của kia em cho làm khan qua tiết Cảnh phật tiết đăng ấy bóng sấy đôi chiêm đai ta hời Cảnh anh vô trở lòng anh chỉ qua tiết đăng ấy nhớ đừng choáng chưới nè Niêm bạn vô cho ló mới chịu cuối với trần đong phê bạn kia thôi hình chân không chẳng mơ ta ọt bị qua tớ kia slap lại ọt anh cùng đăng ai khối cho ba hai chiêngแต่ละเนี่ยไอ้มันลุยมาเป็นน้าดำไปจำนายเลยการเรียนโซด Khiếp hai thời họ ca nghe thưa bà đào hiền bà đào ấy đôi anh chăng á thế mà bây giờ cạn mau khỏi ta tôi thì giang ná chiếm cho mình không to su hiền sốt họ đó tìm chọc ở đôi cái đêm đó mà nhung ហេល្អនេះបានចង់ជាកូនប្រុសហ៊ានធ្វើហ៊ានទទួលយើងនឹងគាំទ្រឯងជានិច្ចណាសម្លាញ់ អរគុណច្រើនពុកម៉ាក់ អីហីហើយឯងមិនបាច់ពិបាកចិត្តពេកទេគិតតែខំរៀនទៅបានហើយមិនគួរមានរឿងចង់សោះ Lo anh chăng ai ban xong nhà chỉ một bom mà mãi hao vậy tha là không prang riêng sâu đi xa chỉ mày rương bị môn á bom ăn gì vậy tai chắc bị thẩm thằng ngày đi tới á ai tới là tai tai cầm nát đi xa chỉ mày lừa á bạn bom nhưng xong giả thay nhưng mà thôi bom bạn chất tiêu đi bố tha lấy nhưng mình không hiền đã bay nãy cột nhom bố nhom mình bôi mình câu này bom nặng sợ bài chết na đại cô nó chơi rồi khơi khơi trời bạn đi á mặn mình chọn ban là vậy bị cô tê aiแต่cô nó chơi cô sang luôn phơi chim đủ lo bạn đi á mặn sợ bài chết na chiên ban cô phơi bon này mai ban bằng phơi bon tiên khơi nhỉ xong bay tầm má và qua trời o đây mình chắc là vậy đại sao mà giá thời thua ở bàn gọi cho mạng bên ca ấy nè để cái trắng song tinh mà tàu muối chi từ riêng mà này bom bố tha nhưng mà mình tô chi hay xả còn nơi chơi tiền bom chú tình tô như muối nó bom nè bom ban dễ đường tàu quay nhé mình đang o chơi vào mai này thở nó cho chiên cả ai được tiền xin đặt là hốt á lớn đi á bon á bông ta cân hưởng việc ca xảy lẹ không ai chàng tới chơi bon á hot nơi á chụp một ai bên á xong rồi là hốt á bom sao giả tha nhưng chụp xong lôi bom thì đây bom anh có thôi bom bạn chất tiêu đây bom á đôi chỉ nghe nào chứ bà ấy phơi tan cái son giả này ban nó em son giả bom như đó cầm ai bao ai hot đâu thật tiết nè bạn mà chúng tôi thuê bom hot tiết đây phù tha lui mà đông từ con hot anh mình thì dân chăng mình cho cầm đất men chặt mạng chụp chui nhá cho vào sông thoáng thoáng con ai vẫn nè miên tờ lui từ con đắng hay con có hot đây ơi
anh đi ê chẳng mong cân mưa sân nữa Ủa anh cái đợt bị cân sân ta ngày nay bà nói mình luôn nhung ta mình là chữ ngữ á bài phải nhung than nhung nó to say hay khoát trên store hay nhung sao tiệt à là nhung thở ca lôi nhung ta mình là chữ ngữ Ủa anh cái đợt ngày này nhung nằm trong chuột nói nhỉ con chua này dễ cho sắc mẹ hay đừng dễ cả tập bài xong tập bài ra đi ta anh nhung á mày chăm mặt ban này mà anh đang không tại bom đi lọt lôi đi này chăm sóc ba này sao bị môn á bom đại này kháng nặng nhung trắng này ta tăng nhung mình cô nhá bom play nhá ơi tao lôi á say của bia to say của bia chặt này này thật cân không cho bom xài vào bom hả bom xài bom ở lỡ con bông chạm hôm nay thật đằng nam môi đây con trừ nam môi chữ cam bằng lẹ hay nam môi á chuông để đòi côn dương hay nam môi á nó con chừng nãy sau cùng không tẹt con bom sao bom thôi tay mình con nên là tập hò ở này chăm sân ơi nè bom này hoàng ấy nè lấy mà bom cất rồi thôi thôi nha Đường bôn sống trời bi cờ dòng đầy riêng ra pro ha chân sáng tai mình chưa về đơn gặp bình bỏ mình mong thoát đấy ôn mình trong thua tua trong nụ rư miệng chua chia nàng đi bay bao chân về cái đây ôn miền đom lấy áo chắp từ trông bồng bềnh áo chưa túc chật dọn rương bờ đân thưa chia cả bên hồn nè tục ôn chia rồi bong sừng răm lấy sao sập bay rư chi mà trong pram bông thà on san chụp xa nắng nguồn bên này kia ta lọc một on trâu đã chơi tội luôn anh đã được tiền làm bay bay rừng do đường bò sống trăng bi cờ dòng đầy riêng ra pro ha chân sáng tai mình chưa về đơn gặp bình bỏ mình mong cái bon đấy ôn mình trong thua tua trong nụ rìu biển chu chia nàng đi bay dòng đầy riêng ra pro ha chân xe tai mình chưa bị phận vô mình bọt sông đây ôn mình trong miếng chmô nẹ ti bay Phiên á Phiên nè nè sông tên chim ra pro ha chân xa tay chưa phận vô mình bọt sông đây ôn mình miếng chmô nẹ ti bay sông đây riêng ra pro ha chân Đúng phi ca này ba nó thân ta tới đa mau chứ bông vơi mũi nè Còn Phiên bái bơ mơ ngày nấy nó xa đấy bông cha sát mình tên mấy nè bông mưa làm phật cả hai mưa ở trong squash manta là ra thịt dùn màu bị na Ông Phiên ông cơn lấy bông để bàn sai nhung bái đăng ấy ngày nắng á nè na con được sai thay nhung sát cùng tới cái nia nâng vâng ấy hay tâm mò bị na nè ngã phải
Cười nhông á, tao mau bị thơ tê, sầm đai cai bị ca, nơi bật từ ca môi nữa nghe không? Phải ban là tập hòn mày cái. Cứ bà hai chị miên rồi không chớn bong, rút tên mình đập, tên mẹ căn camera, tên mẹ bà trai cực tê ha, rất tê sao nhông tha, hụt hiền nhông xa hai á, ca sầm đai nhông là o tiết đâu, pan này ha, cái đây được khai nhông ba sầm đai vậy bong. Ta sầm đáy nhá, cả tơ bong á mình tha ai tê, ta ai nhá còn plek thì gần ca hiện sâu, tụi bay chỉ ban trô sầm đáy cả đôi, thời ta chỉ liệt pê riêng sâu, cùng ta an ban hướng sầm đáy hướng ấy plek ca riêng sâu ấy hết lưỡi. Ôi bong, vui chón á, nè, nóng mẹ, tên mẹp nha, Đây kia nó, nóng mà bỏng chứ anh á. Thân, nôm đi, thay na ta, hai ai ban lên vì na tới nhá. Thôi bong ơi, nhâm tên ai bị xa ấy nữa á, bong ai cũng xua quen chứ ai trốn bách, cứ bộ mạng nhâm cái tên ai tên nữa á. Nè, ai hướng gọp an mất phẹ nông á, còn chẳng đài, thử chắc mơ mộng mơ khỏi phong, cùng túc chất kê pê, thử chắc bị giá anh khắp phong lưỡi. Ôi bong, thôi thoáng lên nè. Bong ai nhá, ba tê nào là pê của bạn đây. Của bông tầm mẹ rõm là o phong. Ở lấy á, khó chất ở linh. Thôi bong ai nó còn chắc á, thôi nhá. Rồi ạ. Hả? Lưỡi ấy kìa. Thôi bong cũng xua quen chứ ai trốn bách. Nhưng ai bỏ ai tục trai ấy. Ta tơi thơ ca bị ban lôi ấy. Xua non trốn á, tơi sẽ mẹ ai. Nhầm vậy, thôi mà bạn ca mà lo là lợi phải chạy tăng tăng phần ai nhóm tôi biết tăng đó nhóm ai còn kêu tao như hay cái đồ như ai biết Ông có ôn á? Con xong xuân tích ban đấy. Ban tại bọn miếng cay kìa bọn. Con xong xuân tích nhé. Trẻ. Vậy chắc hôm nay mình score xong mình nhẹ cho một khưa này ổn. Khưa. Cha. Cái kiện nào là tất bọn. Nạn á bọn đôi chị ở sơ chụp bắn nè.
តែដឹងថាគេនឹងរៀនឆ្នាំទី3ហ៎អូនរៀនផ្នែកស្អី CT អ៊ុយធីមិនបងដូចជាអស័យច្បាស់ហ៎អូនអូនឯងសាក់រនឹកមើលជួយរនឹកមើលគីឡូធ្លាប់ស្គាល់អីពីមុនមកអីហ៎គឺសកញ្ញាញមែនទេហ្នឹងហើយសក់រៀងកញ្ញាញ់អូគឺមានសង្ហាជាងគេហ្នឹងមែនទេហ្នឹងហើយអូនហ្នឹងហើយហើយដឹងថារៀនម៉ាក់ណាអូនសោះស្រាយហ្នឹងបងគេដូរសាលាមកហើយដូរសាលាបាទដូរសាលាមកហើយហើយចង់អូនឯងមិនដឹងថាវីដេអូទៅរៀននៅណាអូនដូចជាអត់ដឹងទេព្រោះខានតាក់ទងគ្នាយូរហ្នឹងហើយអូនឯងមិនដឹងថាបងអាចទៅសួរពួកម៉ាក់ឬមួយក៏ណាគេដែលអាចដឹងពីវាហ៎ខ្ញុំក៏អត់ដឹងផងសុំទោសផងបងមកជួយបានអត់អីអូនចឹងអរគុណច្រើនណាស់អត់អីទេបងបាទជួយផងមិនក៏យើងដឹងថាគេដូរឆ្លាតទៅថ្ងៃមុនគឺគាត់ហ្នឹងអូតែគេឆ្លាតអ្នកនឹងស្អាតតែមែនទេឡយមិនដែរដឹងមិនអត់ដឹងណាហើយជួយមកពីបញ្ហាគ្រួសារអីក៏មិនដឹងអត់ទោះអូនណាបងសុំសួរតិចបានទេអូនបាទបងចាយនិយាយអូនឯងមានស្គាល់សិស្សម្នាក់ឈ្មោះខឿនសក់វារៀងកញ្ញាញ់ហើយខួរសម្បល់រៀងសមានស្គាល់ទេអូនបាទបងខ្ញុំអត់ដឹងដែរខ្ញុំទៅមកនៅសួរគេខាងមុខក៏គេស្គាល់អញ្ចឹងអូនណាស្គាល់ទេអូនណាអរគុណច្រើនអូនណាអត់ទោះអូនណាបងសុំសួរតិចបានទេបាទនិយាយអូនឯងមានស្គាល់សិស្សម្នាក់ឈ្មោះខឿនណាសក់វារៀងកញ្ញាញ់ខ្ពស់ហើយសម្បល់រៀងសតិចគេថានៅគាត់ក្នុងវត្តហ្នឹងអូនឯងមានស្គាល់ទេអូនបាទខ្ញុំអត់ស្គាល់ដែរបងអាចទៅសួរគាត់លេខ5ព្រោះខ្ញុំក្នុងនោះថាមុខគាត់មែនគាត់លេខ5នៅមុខនេះហ៎បាទយើងប្រហែលអូនណាបាទយើងប្រហែលនៅមុខនេះអូនណាបាទហ្នឹងគាត់5មុខចឹងអរគុណច្រើនអូនណាមានមែនឬមែនណោះអត់ទៅអូនណាបងអាចសុំសួរបន្តិចបានទេអូនបាទតាបងបាទអូនឯងមានស្គាល់និយាយចឹងអូនឯងរស់នៅកុដនេះហ៎បាទខ្ញុំស្នាក់នៅហ្នឹងតាបងមានការអីបងអញ្ចឹងអូនឯងមានស្គាល់សិស្សម្នាក់ឈ្មោះភឿនណាសក់វារៀងកញ្ញាញ់ហើយខ្ពស់សម្បល់រៀងសអូនមានស្គាល់ទេអូភឿនទេបងគេជាមិត្តខ្ញុំដែរបងអូចុះអូនឯងស្គាល់ភឿនដែរហ៎បាទបងចេញคุยសិនណាបងចាអរគុណអូនហើយមិត្តភក្តិចិត្តដិតដែរអត់អូនអូភឿនគេចិត្តដិតខ្ញុំណាបងអូហើយអញ្ចឹងវានៅគាត់នឹងដែរហ៎បាទគេស្នាក់នៅនឹងជាមួយខ្ញុំតាបងហើយចុះអូនឯងឈ្មោះអីដែរខ្ញុំឈ្មោះឈៀងចុះបងវិញបងអូបងឈ្មោះភៀនបងជាបងស្រីរបស់ភឿនហ្នឹងណាបាទហើយចុះឥឡូវមិនក៏អត់ឃើញទេចឹងមួយរយៈនេះភឿនគេជាប់រវល់ណាបងព្រោះអីឥឡូវគេធ្វើការក្រៅម៉ោងបងដើម្បីយកលុយមករៀនណាបងបងគួយចាំសិនប្រហែលជាបន្តិចទៀតគេមកវិញណាបងអូអត់អីអូនបងរវល់បន្តិចចាំដល់ក្រោយចាំមកទៀតណាចឹងបងគិតទៅវិញអរគុណច្រើនណាអូនណាមកអញ្ជើញបងសុខសប្បាយបងចាបាទបងមានកាយបងមានកាយបងនិយាយចឹងអូនបងពឹងខ្លួនឯងរឿងមួយបានទេបានអីទេបងអូនឯងបងចង់ផ្ញើលុយនេះតើឲ្យភឿនផងណាហើយមិនប្រាប់វាថាបងមករកវាឬក៏លុយនេះជាលុយរបស់បងអីទេអូនឯងថាលុយនេះជាលុយបងឯងហ្មងទៅណាហេតុអីក៏បងយកទៅឲ្យភឿនខ្លួនឯងទៅបងអើយគេខឹងបងហ្នឹងទៅគេចេញពីផ្ទះ
ឲ្យបើគេដឹងថាលុយនេះជាលុយបងគេមិនយកទេចឹងអូនឯងថាលុយនឹងលុយបងឯងហ្មងទៅណាបាទហើយបងខ្ញុំនឹងធ្វើតាមដំណើររបស់បងណាបងអញ្ចឹងអរគុណអូនឯងច្រើនណាស់ណាអូនណាបាទបងអូនិយាយចឹងអូនឯងមានលេខទូរស័ព្ទឬមួយក៏ស្អីដែលបងអាចតាក់ទងថ្ងៃក្រោយទៀតបានទេអូនបាទមានបងចាំមកផ្លេណាបងចាលេខទូរស័ព្ទរបស់ខ្ញុំបងមានការអីបងអាចខល100ខ្ញុំបានណាបងអញ្ចឹងលេខនឹងលេខបងឯងហ៎បាទចឹងអរគុណច្រើនអូនណាបងគិតទៅវិញហើយបងប្រញាប់ណាបាទសុខសប្បាយណាបងចេញសុខសប្បាយដូចគ្នាអូនណាបាទបងកាត់បេះដូងលះបងដើម្បីគ្រូហាស្វែងយល់មកចិត្តមកស្នេហ៍អូនមកចេញទៅទោះរយឆ្នាំខែផ្សងជួបមិនទេបងលោកប្រុសគាត់សម្រានណាបងហ្នឹងហើយគាត់សម្រាប់លោកអី